హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం సూపర్ క్వాలిటీ షిట్జు పప్పీ అనేది అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఫీమేల్ పప్పీ అవైలబుల్ ఉంది. 2 times డీవార్మింగ్ కంప్లీట్ అయింది. అంతేకాకుండా ఈ పప్పీ చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ట్రాన్స్పోర్టేషన్ మెయిన్ సిటీస్ అన్నిటికీ ట్రాన్స్పోర్టేషన్ ప్రొవైడ్ చేస్తారు. అంతేకాకుండా ఓనర్ ఏం చెప్పారంటే అడ్వాన్స్ పేమెంట్ చేస్తే క్యాష్ ఆన్ డెలివరీ కూడా ఇస్తాము అని అయితే చెప్పడం అయితే జరిగింది. ఇక పప్పీ యొక్క ప్రైజ్ అనేది 10K అనగా 10,000. పప్పీ కావాలన్న వారు టైటిల్లో నెంబర్ ఉంటుంది, కాల్ చేయండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.